เข้าป่าพี่น้อง มื้อนี้มาเจอหมู่เจอพวกเพิ่น เพิ่นนั่นมานอนนาพี่น้อง เอามันอยู่พุ้นเขาสิเริ่มหว่านข้าวแม่นบ่เฮ้ย ก็เลยเอาขึ้นมาพี้ งัวควาย เขาไถหลายพุ้นแล้วอยู่ทุ่ง เขาเริ่มไถแล้ว หญ้าบ่มีแล้ว โอ้ ได้การขนาดเลยนอนอยู่นี่ นี่เถียงนานอนน้อยพี่น้องเอ้ย โอ้ คันมีโอกาสสิมานอนเล่นกว่านะ เป็นตาเย็นขนาด เออ เย็น 3-4 มื้อให้เย็นครับ ว่ายเมื่อคืนนี่ไผดับพัดลมนอนได้เมื่อคืนนี่ เห็นปะ เออ เย็นได้ เปิดพัดลมนี่มันก็เปิด มันลามมันร้อนเด้ เลี้ยงปลาอยู่นี่บ่เฮ้ย ครับ เลี้ยงปลา โอ้ อันนี้เพิ่นเลี้ยงควายพี่น้องนี่ เลี้ยงกินแล้วนี่ โอ้ ควายเพิ่นเอามาอยู่นี่ พ่อเพิ่นเอาข้ามทางบ่ได้แล้ว เขาไถนาหลายแล้ว แหล่งอาหาร แหล่งอาหารบ่นี่ นี่แหละแหล่งอาหาร โอ้ ควายอยู่พุ้น อยู่พุ้น อยู่พุ้น พี่น้อง พุ้น พุ้น มาเจอควายอยู่กลางป่า อันนี้เจ้าของที่เพิ่นพี่น้อง มาหว่านปลา มาหว่านปลาเบิ่งจักหน่อยนะ เป็นจั่งใด เอาหัวอาหารหว่านจักหน่อยแหน่ มันสิบ่มาบ่ โอ้ อันนี้เอื้อยเพิ่นนั่น ของเจ้าบ่เอื้อยตัวนี้ โอ้ จุนี้ โอ้ นี่คือควาย เอื้อยเพิ่นมาปล่อยอยู่นา คันเฮาเอาเมือข้ามทางมันก็ยากเลยเนาะ ก็เลยเอามาเอาไว้นำหมู่เขาเลย เจ้าคือบ่เฮ็ดหลังคาเอ้ย มันบ่อยู่บ่ โอ้ เพิ่นบ่อยู่นะแม่เพิ่น เพิ่นบ่อยู่ โอ้ มวกเตี้ยบ่เอ้ย เขาเอามวกเตี้ยพร้อมบ่ มัด เขาเอามวกเตี้ยมัดคอ มันแก้เจ็บตาแม่นบ่ มวกเตี้ยหาแก้มันไข้ โอ้ แก้ไข้ งัว โอ้ งัวควายไข้ งัวควายไข้ โอ้ อีตาบุญทอนลาวบ่ได้บอกเด้อ ลาวห่วงวีซ่าขนาด งัวควายไข้แล้วเอามวกเตี้ย ฮากมวกเตี้ยแขวนคอพี่น้องเอ้ย มันสิหายไข้ นี่เจ้าของที่ เจ้าของบ่อ สิหว่านปลา มาปันพี่ปันน้องเบิ่ง ตัวละโลมีบ่เฮ้ย มีคือกันบ่ โอ้ มันขึ้นมากินอยู่บ่ บ่ขึ้นแล้วก็อย่า หว่านลองเบิ่งจักหน่อย มันบ่มาแล้วก็อย่ามัน มันอิ่มแล้วนะ บ่ มื้อเช้านี่ โอ้ มาเช้าได้หว่านแล้วบ่ เช้านี่หว่านไปแล้ว หว่านจักหน่อย หว่านจักหน่อย มันบ่ขึ้นมาแล้วก็อย่า ลงมาที่รถ ลงมาที่รถ เพิ่นเลี้ยงปลาอยู่สระอยู่นา ก็ต้องได้เฝ้าเด้อพี่น้องเอ้ย เลี้ยงอยู่นาก็ได้ บ่เฝ้าก็บ่ได้เด้อพี่น้องเอ้ย เจ้าของนา เจ้าของสระเพิ่นเอาไปกินเบิด มากิน ขึ้นมากิน โอ้ มาอยู่ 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 ถ้าแม่นบ่เฝ้านี่หั่นคือสิบ่มีเสียงบอสเนาะ เออ หลายอยู่พี่น้อง หลายอยู่ หลายอยู่ โอ้ คันได้ตัวละโลไปให้นี่เด้อ เอาไปนั่นบ่ เออ ตัวละโล โลขึ้น โลขึ้นก็เอาอยู่ดอก เอาไปนึ่งนะ เฮ้ย ครับ ครับ ข้อยเอาปลานิลได้ข้อย เอาปลา บ่ละมั่งบ่ได้ มันปักคอ มันสิเอาออกยาก ได้